บัดมาเห็นสวนฮักแพงของบ่าวเสียงตอด โอ้ ก็รู้สึกว่าสิมีอุดมการณ์คือกันกับอาตมา คือกันหม่องใด ลาวสิอาศัยความสุข อาศัยธรรมชาติ แปรสภาพเป็นตัวแปร ตัวแปรความคิด ตัวแปรจิตใจ ให้มันมีความสุขแบบเข้าถึงกับธรรมชาติได้ดีมาก แต่ว่ามาเบิ่งแล้ว ถ้าสมมุติว่ามื้อนี้อาตมามา อาตมาหยุดไว้ บ่ได้มาอีกประมาณจักปีหนึ่ง ทุกสิ่งทุกอย่างจะเปลี่ยนไปหลายยิ่งขึ้นกว่าเก่า โดยที่คิดบ่ถึงด้วยซ้ำไป เพราะว่าหยัง เพราะว่าต้นไม้ที่ตอนลาวปลูกเดี๋ยวนี้ก็คือกำลังปรับโต กำลังอยู่โตว่าซั่นซะ ขนาดมันแล้งคักปานนี้ มันก็ยังสามารถที่จะดูดอาหาร ไปหล่อเลี้ยงลำต้น ไปหล่อเลี้ยงกิ่งก้านสาขามันให้สามารถถือว่าอุดมสมบูรณ์ดี ถ้าฮอดปีหน้าจั่งซี้ บ่ต้องเว้าถึงเลยพี่น้องเอ้ย มันก็ต้องอาศัย ธรรมชาติก็ต้องอาศัยคน คนก็ต้องอาศัยธรรมชาติ ถ้ามีตั้งแต่ธรรมชาติ บ่มีคน ธรรมชาตินั้นก็บ่สามารถที่จะเป็นธรรมชาติที่มอบความสุขให้แก่คน เพราะว่าหยัง เพราะว่าคนเฮาซุมื้อนี้ ถ้ามาคิดเบิ่งแล้ว พวกหมู่เฮาเจ้าข้อยนี่มีไร่มีนา คันสิเว้ามาแล้ว พวกชาวไร่ชาวนานี่ อาตมาว่าเป็นชีวิตที่มันมีความสุขเป็นส่วนตัวมากเลย ถ้าจะเปรียบเทียบถึงจั่งพวกที่อยู่เมืองกรุง สถานที่ที่มันเจริญรุ่งเรืองด้วยเทคโนโลยี ไฟแสงสีเสียง เขาสิบ่มีโอกาสได้มาสัมผัสจั่งซี้เลย แม้กระทั่งพื้นดิน เขาก็บ่มีโอกาสได้มาเดินได้มาย่าง หญ้านี่เขาก็บ่มีโอกาสได้มาสัมผัส พวกเสียงกบเสียงเขียด เป็นเสียงธรรมชาติ เป็นเสียงสัญลักษณ์ ซึ่งเป็นเสียงที่เป็นเครื่องหมายของความบริสุทธิ์ เป็นเสียงที่มันเป็นเครื่องหมายของความสุขทางด้านจิตด้านใจนี่ เขาสิบ่มีโอกาสได้มาสัมผัสจั่งซี้เลย บาดมาคิดเบิ่งชีวิตของพวกชาวไร่ชาวนานี่ ถ้าผู้ใดแสวงหาธรรมชาติ อยู่กับธรรมชาติบ่อยๆ อยู่กับธรรมชาติเรื่อยๆ ศึกษาธรรมชาติ แล้วก็ศึกษาจิตใจของตนเองที่มันเทิงดีเทิงเลว เทิงสุขเทิงทุกข์ ความคิดเหล่านี้มันจะเป็นเฮ็ดให้เฮารู้จักว่า บัดใดแท้ความคิดนี่มันก็เป็นธรรมชาติของมัน คนเฮาส่วนมากนี่คิด บ่อยากให้มันคิดในเรื่องที่มันเป็นทุกข์ แล้วก็บ่อยากคิดในเรื่องที่มันเป็นสิ่งที่เฮ็ดให้เจ้าของรับบ่ได้ ส่วนมากมันสิเป็นจั่งซั้น ถ้ามันเป็นจั่งซั้นแล้วก็แสดงว่าบุคคลคนนั้นบ่รู้จักธรรมชาติ ธรรมชาติของคนก็คือต้องคิด ถ้าคนบ่คิดก็คือคนคนนั้นเป็นคนที่ตายแล้ว อาตมาเคยอยู่ เคยได้เว้า เคยได้สนทนา เคยได้ยินญาติโยมญาติธรรมเป็นแม่ชี บวชมาตั้งโดนตั้งนาน นั่งประพฤติปฏิบัติ นั่งบำเพ็ญภาวนา บัดมื้อมันสงบนี่ก็คือมันดับ คือสังขารหรือว่าความคิดการปรุงแต่งนี่ก็คือมันดับ มันสิมีตั้งแต่ความสงบแล้วก็แน่นิ่ง ถ้าจิตมันสงบ ถ้าจิตมันบ่สงบนี่ จะนั่งบ่ติดเลย หลับตาลงเห็นแต่ความคิดเจ้าของวุ่นวาย กระสับกระส่ายอยู่นำความคิดของตนเอง จนถึงขนาดว่า เฮ็ดจั่งใดท่านพระอาจารย์ นั่งหลับตา นั่งสมาธิ นั่งทำความสงบ เป็นหยังมันคือคิดหลายแท้ แทนที่นั่งหลับตา นั่งบำเพ็ญภาวนา มันจะสิมาทำลายความวุ่นวายให้มันเป็นความสงบมาแทนที่ เป็นหยังมันคือเป็นจั่งซั้น ก็แสดงว่าข้าน้อยภาวนาบ่ขึ้น ภาวนาบ่เจริญ มันจึงเป็นจั่งซั้น อาตมาก็เลยว่าการนั่งภาวนานี่มันมีหลายรูปแบบ บางคนจั่งซี้ก็ส่ำกันกับ นั่งไปแบบบ่มีความรู้สึก บ่แตกต่างกับตอไม้ สมาธิหัวต่อเพิ่นว่า สมาธิหัวต่อ นั่งสมาธินี่บ่มีรับรู้รับทราบกับโลกภายนอกเลยว่า ปิดทวาร ตา หู จมูก ลิ้น ปิดทวาร ปิดฮอดทวารทางด้านจิตใจ ปิดประตูเบิด เทิงห้าทวาร ตา หู จมูก ลิ้น กาย ใจ ห้า หก ปิดเบิด บ่รับรู้ บ่รับทราบหยัง มีความสุข พอใจ หลงตั้งแต่ความสงบอย่างเดียว บางมื้อบางเทื่อบางทีมันก็เป็นจั่งซั้น บัดเวลามันบ่เป็นแล้วเป็นจั่งใด วุ่นวาย นั่งบ่ติด อาตมาก็เลยบอกว่าการนั่งภาวนามันมีหลาย คำว่าสมาธิ สมาธินี่เฮ็ดให้ตนเอง มีปัญญา มีสติ สามารถรู้จักกิริยาอาการของความคิด ได้เที่ยว ได้ทันของกิริยาอาการของความคิด นี่เขาเอิ้นว่าสมาธิที่เฮ็ดให้เจ้าของเกิดปัญญา รู้จักว่าความคิด คิดดีคิดเลวก็ตามซ่าง มันสิคิดจั่งใดจั่งใดก็ตามที ในส่วนที่มันเป็นบุญเป็นกุศลก็ตามซ่าง เขาสิแยกออกว่าตรงจุดนี้คือเป็นสังขารการปรุงแต่ง หรือว่ากิริยาอาการของจิต เขาจะแยกออกต่างหาก อาตมาก็เคยเว้าอยู่เรื่อยๆ เว้าอยู่บ่อยๆ การภาวนานี่มันก็ต้องแยกจิต กับแยกอารมณ์สังขารไว้ส่วนหนึ่งต่างหาก นี่คือเขาอาศัยสมาธิเรื่องรองเรื่องปัญญา เพื่อว่าหยัง เพื่อว่าสิจะมาป้องกัน แล้วก็มาปรับปรุงจิตใจของตนเองบ่ให้มันเป็นทุกข์ คือตั้งแต่คราวบ่ทันได้ทำสมาธิ บาดสมาธิอีกประเภทหนึ่งก็คือ สมาธิหัวต่อ เขาสิมีความสุขเปรียบดังเมืองสวรรค์ก็บ่ปาน ตอนช่วงที่เขานั่งสมาธิ เข้าสมาธิ บัดเวลาออกจากสมาธิจั่งซี้ ก็คือมันหลุดออกจากสมาธิไปแล้ว เขาจะเป็นบุคคลปกติธรรมดา เคยคิดจั่งใดก็คิดจั่งซั้น เคยทำจั่งใดก็ทำจั่งซั้น เคยเว้าจั่งใดก็เว้าจั่งซั้น นี่คือเอิ้นว่าสมาธิหัวต่อ สมาธิสองอย่างนี้ พระพุทธองค์ พระพุทธเจ้าของเพิ่นตรัสสรรเสริญ ก็คือสมาธิที่มันเรื่องรองปัญญา อาศัยสติ กำหนดรู้อารมณ์ กำหนดรู้สังขารการปรุงแต่ง ให้มันเกิดปัญญาสอนจิตสอนใจของตนเอง นี่คือพระพุทธองค์เพิ่นสรรเสริญ จั่งว่าอาตมามีโอกาสได้มาสัมผัสกับธรรมชาติที่บ่าวเสียงตอด เพิ่นได้มาอยู่สถานที่หม่องนี้ อาตมาก็ผ่านไปผ่านมา แม้กระทั่งมื้อเพิ่นเปิด สวนฮักแพงเพิ่น ก็คืออาตมาก็มีโอกาสได้มาเห็นแล้ว ตอนช่วงนั้นก็ราวๆประมาณ 2 ปีขึ้นหลัง ถ้าอาตมาจำบ่ผิดนะ ก็ว่าทันได้มีอิหยังเป็นชิ้นเป็นอันปานนี้ แม้กระทั่งว่าที่อาตมานั่งจัดรายการจั่งซี้ ถึงแม้ว่ามันบ่หรูหราก็ซ่างมัน พ่อใหญ่แม่ใหญ่ สิ่งที่มันมีคุณค่าเนี่ยบ่จำเป็นต้องเป็นสิ่งที่มันมีราคาสูง แล้วก็สวยสดงดงาม บ่แม่นว่าสิ่งนั้นสิเป็นสิ่งที่มันมีคุณค่า สถานที่หม่องนี้บ่หรูหรา บ่เลิศหรู แล้วก็ตีราคาก็บ่ถึง 1,000 บ่ถึง 2,000 ด้วยซ้ำไป แต่ว่ามันสามารถมีคุณค่าความหมาย ต่อบุคคลที่เขาแสวงหา กับซอกความสุขอันเกิดจากธรรมชาติ ธรรมชาติจั่งซี้ มันหาได้ยากมากที่สุดเลย แต่ว่าคุยกันสนทนากันกับบ่าวเสียงตอด คนเฮาถ้าเฮามีความสุขในส่วนหนึ่ง เฮาก็อยากใช้ความสุขอยู่กับส่วนโต ส่วนโต อาตมาเคยเว้าอยู่ เคยกล่าวอยู่เรื่องนี้ ถ้าเฮามีความสุขส่ำกันกับพวกเฮาเจ้าข้อยนี่ล่ะสร้างบ้าน เฮาก็ต้องเข้าใจอยู่แล้วว่า เพราะว่าหยัง เพราะว่าชีวิตของพวกเฮาเจ้าข้อยเกี่ยวข้องกับบ้าน กับเหย้ากับเรือน กับครอบกับครัว ในบ้านของเฮามันก็ต้องมีบันได มีชาน มีระเบียง แล้วก็มีห้องโถงรับแขก แล้วก็มีห้องพัก ห้องครัว ห้องปลดทุกข์ ห้องพักในส่วนหนึ่งก็เฮ็ดไว้เพื่อลูก ในส่วนหนึ่ง บาดในส่วนหนึ่งก็คือเฮาเฮ็ดไว้เป็นส่วนตัวของเฮา เฮ็ดไว้เป็นส่วนตัวของเฮา คำว่าส่วนตัวนี่มันสิมีอยู่สองประเด็นพี่น้องเอ้ย เป็นหยังจั่งว่าจั่งซั้น อาตมานี่คืออาตมาเห็นเจ้าของ บ่ได้เห็นผู้อื่นดอก ถึงแม้ว่าอาตมาบ่เห็นผู้อื่นก็ตามซ่าง อาตมาก็คิดว่าคนอื่นก็คงจะเป็นคือจั่งที่อาตมาผ่าน เป็นหยังจั่งเป็นจั่งซั้น คำว่าส่วนตัวนี่มันมีอยู่สองกรณี หนึ่ง เวลาอาตมาทุกข์ใจ เจอปัญหาทางด้านจิตใจ แม้นอาตมาบ่มีห้องพักส่วนตัว ส่วนตัว หรือเวลามาบวชจั่งซี้ บัดเวลาทุกข์ใจมานี่ อาตมาสิเจอปัญหาทางด้านจิตใจจั่งซี้ อาตมาสิเข้ากุฏิส่วนตัว ปิดประตู ปิดประตู บ่อยากให้คนอื่นไปรบกวน อยากอยู่กับส่วนตัว ส่วนตัว ถึงแม้เจ้าของสิทุกข์ ก็อยากอยู่กับเวลาที่มันเป็นความทุกข์แก่กับตนเอง นี่คือประการหนึ่ง อีกประการหนึ่งก็คืออยากใช้เวลาที่มันมีความสุข สิสุขน้อย สุขปานกลาง หรือว่าสุขที่มันละเอียดก็ตามซ่าง ในส่วนนี้ก็คือเฮาอยากมีเวลาเป็นส่วนตัว ส่วนตัว มันสิมีสองอย่างสองกรณี แม้กระทั่งเวลาหลีกเล่นจากหมู่จากคณะ คือจั่งเดี๋ยวนี้คือกัน อาตมาอยู่กับสังฆี อยู่กับลูกพระลูกเณร อยู่เกี่ยวข้องกับสังคมญาติโยมที่ไปที่มา อาตมาเกี่ยวข้องกับสังคมกับญาติโยมส่วนมาก แต่ว่าในส่วนหนึ่งเวลาหนึ่งอาตมาก็ต้องอาศัยปลีก ฉีกเวลาจากส่วนรวม ไปอาศัยสัมผัสความสุขหรือว่าการพินิจพิจารณาเป็นส่วนตัวของตัวเอง แม่นบ่อยู่ห้องเฉพาะตัวเอง ก็ไปอาศัยเปลี่ยนอิริยาบถ ก็คือไปเบิ่งดูแลต้นไม้ ไปเฮ็ดหั้นเฮ็ดนี่ ก๊อกๆ แก๊กๆ นี่คือมันเป็นการส่วนตัว มันก็มีความสุขแล้วก็ได้ผลประโยชน์ไปด้วยซ้ำไป ความสุขของตนเองก็บังเกิดขึ้น ประโยชน์แก่คนอื่นก็มีขึ้น นี่ล่ะคือมันมีสองกรณี ถ้าคนเฮามันมีความทุกข์แล้ว เฮาแสวงหาคนอื่นมาเป็นหม่องระบาย เป็นหมอรักษา รักษาความทุกข์ของตนเองออกจากจิตออกจากใจของตนเอง ก็แสดงว่าบุคคลคนนั้นบ่ทันฮู้จักธรรมชาติ ธรรมชาติของจิต เป็นหยังจั่งบ่ทันฮู้จัก เพราะว่าหยัง เพราะว่าเขาบ่ได้ศึกษาธรรมชาติ คันสิเว้ามาคักแล้วเนาะ พ่อใหญ่แม่ใหญ่ อีพี่น้อง องค์สมเด็จสัมมาสัมพุทธเจ้าของเฮานี่ เพิ่นได้ธรรมะจากไส เพิ่นบ่มีครู บ่มีอาจารย์ คันสิเว้าถึงครู คันสิเว้าถึงว่าอาจารย์ อุทกดาบส อาราดดาบส ก็สอนเพิ่นได้เพียงแค่นิโรธ นิโรธสมาบัติ ได้เพียงแค่ฌานแค่นั้น บ่ทันได้ถึงว่าสอนให้บรรลุธรรม สิ้นกิเลสอาสวะเลย บ่มีไผเป็นครู บ่มีไผเป็นอาจารย์เพิ่น เพิ่นก็ต้องอาศัยการพินิจพิจารณา อาศัยความคิดของเพิ่นเป็นครู อาศัยสติและปัญญาของเพิ่นเป็นอาจารย์ เพิ่นจั่งได้ค้นพบ ค้นเจอสัจธรรมของมนุษย์ของโลกใบนี้เป็นคนแรก ก็เลยถือว่าเพิ่นเป็นเจ้าของ พระตถาคตของเฮานี่ ก็ถือว่าเพิ่นเป็นเจ้าของ เจ้าของแห่งความหลุดพ้น เจ้าของแห่งความสุข เจ้าของแห่งความสุข แห่งความบรมสุข บาดนี้พวกเฮาเจ้าข้อยนี่ อาตมาว่าเฮานี่มันมีบุญมีกุศลหลาย เป็นหยังจั่งว่าจั่งซั้น คันเว้าเรื่องถึงว่านั่น การที่พวกเฮาเจ้าข้อยเรียนรู้สัจธรรมที่มันเกิดจากธรรมชาตินี่ เฮาก็ยังสามารถว่าเฮามีครูมีอาจารย์ เป็นผู้บอก เป็นผู้กล่าว เป็นผู้สอน ถึงแม้ว่าเฮาเฮ็ดบ่ได้ เฮาทำบ่ได้ บัดเวลาเฮาประพฤติปฏิบัติไปฮอดหม่องนั้นแล้ว เฮายังฮู้จักว่า โอ้ บัดนี้แท้อันนี้คืออันนี้ อันนั้นคืออันนั้น มีหนำซ้ำเฮายังไปหาครูบาอาจารย์ให้เพิ่นได้ปลดทุกข์ ปลดความสับสนทางด้านดวงจิตดวงใจของตนเอง เมื่อวานอาตมาก็เว้าอยู่ เมื่อก่อนอาตมาก็เคยเว้า แต่ละมื้อ แต่ละมื้ออาตมาจะเว้าเรื่องปัญหาของคน เว้าเรื่องปัญหาของคน เพราะว่าหยัง เพราะว่าคนเฮานั้น มันบ่มีที่เพิ่งให้แก่ตนเอง ก็เลยแสวงหาคนอื่น แสวงหาครูบาอาจารย์ แสวงหาญาติพี่น้อง ผู้ที่เขามีความรู้ ผู้ที่เขามีการประพฤติปฏิบัติ พอได้มาปลดเปลื้อง พอได้เป็นที่ระบายความทุกข์ทางด้านจิตด้านใจของตนเอง ให้มันทุเลาเบาบางไป ถึงแม้ว่าบุคคลอื่นจะมีความสามารถ มีปัญญาสอน หรือว่าดึงความทุกข์ ระบายความทุกข์ออกจากพวกเฮาเจ้าข้อยได้หลายปานใดก็ตามซ่าง แต่ว่าในส่วนที่มันเหลือตกค้างอยู่ในภายใต้ความรู้สึกนึกคิด และจิตใจของพวกหมู่เฮาเจ้าข้อยนี้ มันก็ต้องอาศัยตนเอง มันต้องอาศัยตนเองเป็นกำลัง อาตมาคิดเห็น สมัยอาตมาบวชพรรษา พรรษา 2 ตอนช่วงนั้นก็คือตอนช่วงที่กำลังมีไฟ กำลังเร่งทำความเพียรเดินจงกรมนั่งสมาธิ จนถึงขนาดว่าเดินจงกรมแข่งฝน เดินจงกรมแข่งฝน มืดฟ้ามัวดิน ตะเว็นก็ตกต่ำค่อย คือจั่งสิอำลาพาจากผืนแผ่นดิน จากแสงสว่างของดวงอาทิตย์ กลับความมืดมิดมาแทนที่ บ่จักเมฆ บ่จักอืดถืดเฒ่ามา อาตมาก็จนว่า เอาจั่งใดดี คันสิออกจากการเดินจงกรม ทำสมาธิ สมถกรรมฐาน วิปัสสนากรรมฐาน อารมณ์กรรมฐานมันคือมาได้ที่แท้ ซ้ำสิเดินจงกรมได้อารมณ์กรรมฐานแนวนี้ มันบ่แม่นว่าสิได้มาง่ายๆ มันก็ต้องพร้อมเบิดทุกสิ่งทุกอย่าง พร้อมทั้งสภาพสิ่งแวดล้อมภายนอก กับสิ่งแวดล้อมทางด้านสติและอารมณ์ ถ้าอารมณ์บ่เป็นองค์ประกอบของการทำสมาธินี้ แม่นสินั่งเบิดคืน ก็เบิดคืนซื่อๆ บ่มีประโยชน์อันใดเลย มื้อนั้นปรากฏว่าอาตมาเดินจงกรม อาตมามีความสุขมากเลย จนถึงขนาดว่าแม่นฝนสิตก ตกมาแฮงปานใดก็ตามซั้ง แม่นฟ้าสิฮ้อง อาตมาก็ตั้งมั่นอยู่ในการทำความเพียรของตนเอง จนได้แข่งฝนเดินจงกรมทำความเพียร โทษทีเถาะพ่อใหญ่แม่ใหญ่เอ้ย เพราะหยัง เพราะว่าผ้าสบง มันบ่คือกางเกง ถ้าเป็นแม่ออก แม่ออกสิฮู้จักดี ถ้าเฮาใส่ผ้าถุง ผ้าถุงเปียกมันย่างสะดวกบ่ บ่สะดวก สบงพระนี่คือกัน ถ้ามันเปียกแล้ว การก้าวเดินก็บ่สะดวกคือกัน ดีแน่แต่ว่าตะเว็นมันตกค่ำค่อย ต้อยต่ำตกดิน มันก็เลยมืด คนที่เที่ยวนาเขาก็กลับไฮ่กลับนา ฮอดเฮือนฮอดซาน ฮอดบ้านฮอดช่องเขาแล้ว ก็เลยฉวยโอกาสตอนที่ช่วงมันมืด หยิบผ้ากระเตี้ยว จ้อนผ้ากระเตี้ยว เดินจงกรม กลับไปกลับมาผู้เดียว โอ้ จะเป็นมันได้ความสุขเสียเหลือเกิน ได้บรรยากาศ ได้ความสุข บาดฝนตกใหม่ๆ บ่จักกบ บ่จักเขียดบัดนี้ เพราะว่าตอนช่วงนั้นอาตมาคือภาวนาอยู่ป่าช้า วัดก็เป็นสำนัก ไปตั้งสำนักอยู่ป่าช้า ตอนช่วงอาตมาอยู่นะ กบเขียดมันออกหาอยู่หากิน ทั้งๆ ที่กบเขียดมันออกหาอยู่หากินนี่ มันบ่ได้อาศัยแสงสว่างเด้ บ่คือคน พ่อใหญ่แม่ใหญ่ อาตมาได้ยินเสียงกบมันออกหากิน เสียงอึ่งมันออกหากิน ฟังเสียงก็อยู่ใกล้เจ้าของย่างจงกรมมัน ก็มาพินิจพิจารณาเบิ่ง โอ้ ว่าธรรมชาติของสัตว์นี่ มันก็ต่างกันตั๊วนี่ คันว่าธรรมชาติของคนออกหากินยามคืน ก็ต้องอาศัยแสงสว่าง เฮาจั่งเห็นลู่ทางในการที่พวกเฮาเจ้าข้อย ว่าเฮาสิไปหากินแนวใดแนวใด ต้องอาศัยแสงสว่างซ่อยเหลือ แต่ว่าพวกสัตว์เดรัจฉานนี่ เขาออกหาอยู่หากินยามคืน เขาบ่มีแสงสว่างเลย มันเป็นธรรมชาติ ธรรมชาติของเขา ที่เขาออกหากินจั่งซั้น อาตมาได้ธรรมชาติอันเกิดจากสัตว์เดรัจฉาน อาตมาเดินจงกรมกลับไปกลับมา จนดึก จนฝนซา ฝนซาแล้วผ้ามันเริ่มจะแห้งๆ แล้ว อาตมาก็จั่งปลดกระเตี้ยวผ้าลง อาตมาก็ว่า เอ้ย สิเซาพอส่ำนี้หรือสิไปต่อ หรือสิเอาอีกเนาะ ในใจหนึ่งนั่นว่าพอซะ เพราะหยัง เพราะว่าเฮาเดินมาตั้งแต่ 4 โมงแลงกว่าๆ นี่มาเบิ่งเวลาแล้วมันก็ปาเข้ามา 4 ทุ่มกว่าแล้ว นับเบิ่งแล้ว 4 โมง 5 โมง 6 โมง 1 ทุ่ม 2 ทุ่ม 3 ทุ่ม 4 ทุ่ม 6-7 ชั่วโมง เฮาเดินจงกรมมาแล้ว เฮาก็พอเปลี่ยนแล้วล่ะ เปลี่ยนอิริยาบถ หรือว่าเปลี่ยนอารมณ์กรรมฐาน บาดอีกใจหนึ่งก็เลยว่า โอ้ คันเฮาออกจาก การเดินจงกรมออกจากอารมณ์กรรมฐานนี่ เฮ็ดจั่งใด มื้อใดเฮาสิพ้ออีก เวลาใดเฮาสิเจอกับอารมณ์ที่เฮามีโอกาสได้สัมผัสกับธรรมชาตินี่ เป็นสิ่งที่มันเกลี้ยกล่อม กล่อมจิตใจของตนเองให้เข้าถึงสัจธรรมชีวิตของตนเองได้ มันก็เป็นเวลาที่หาได้ยากแท้เด้ นี่คือถามกับตนเอง บางครั้งมันก็เว้าไปอีกว่า ในความรู้สึก มันก็ตอบไปอีกว่า คนเฮานั้น ถ้าแม่นสิเดินจงกรมอย่างเดียว นั่งสมาธิอย่างเดียว บ่สามารถที่จะไปเฮ็ดในสิ่งที่นอกเหนือจากรูปแบบของการภาวนานี่ ก็แสดงว่าไปประกอบการงานอาชีพ เป็นงานอื่นๆ นี่ ก็แสดงว่ามันบ่แม่นการภาวนาติซั่นนะ นี่คือมันคิด นี่คือมันออกมาเลยว่าซั่น นี่คือมันออกมาเลย ห่วย เพราะหยัง เพราะว่าคันสิมาไล่ๆ เฉลี่ยเบิ่งเวลา มื้อหนึ่งก็คือ 24 ชั่วโมง แบ่งออกเป็นตอนกลางวันก็คือ 12 ชั่วโมง กลางคืน 12 ชั่วโมง ภายใน 24 ชั่วโมงนั้น เฮาสิพากันมาเจียดแบ่งเวลามานั่งสมาธิได้จักกี่ชั่วโมง เดินจงกรมได้จักกี่ชั่วโมง หรืออยู่ในอิริยาบถของการประพฤติปฏิบัตินี่จักกี่ชั่วโมง ฟ้าฮ้องแล้วพี่น้องเอ้ย ฮ้องมาแหน่แม้ ตกมาแหน่แม้ อย่าสิฮ้องซื่อๆ เถาะ ตกมาแหน่ถอนพี่น้องเอ้ย มาเฉลี่ยเบิ่งแล้ว การนั่งสมาธิ เดินจงกรม ทำความเพียร ปรารภความเพียรนี่ เวลานี่สิเศษหนึ่งส่วนสาม เศษหนึ่งส่วนสามของเวลาที่พวกเฮาเจ้าข้อยได้อาศัยการนอน การเล่น การอยู่ การกิน สนุกสนานไปวันๆ แค่นั้น ในเมื่อคันมันเป็นจั่งซี้แล้ว เฮาสิมาทำคุณงามความดี ประกอบความเพียร รักษาความดีอยู่ในดวงจิตดวงใจของตนเอง ตั้งแต่เฉพาะเวลานั่งสมาธิเดินจงกรมนี่ มันก็คงจะบ่คุ้มค่ากับเวลาที่ตนเองนอกเหนือจากสิ่งเหล่านั้น มาคิดได้จั่งซี้ อ้าว คำว่าซั่นก็สมควรแก่เวลา เฮาก็ควรจะไปเปลี่ยนอิริยาบถ หรือว่าไปพักผ่อน 4 ทุ่มกว่านี่ มันก็เป็นเวลาสมควรแล้วที่เฮาจะพักผ่อน ไปพักผ่อนเพื่อหยัง เพื่อว่าที่จะมาตุนกำลัง เพื่อหยัง เพื่อที่จะไปทำคุณงามความดีต่อไปอีกในมื้อหนึ่งข้างหน้า และมื้อถัดๆๆๆ ไป นี่คือมาตุนกำลัง นี่คือมาสะสมกำลังไว้ จั่งว่าอาตมามาได้สัมผัสกับสถานที่สวนฮักแพงของบ่าวเสียงตอดนี่ ซึ่งมันก็เป็นอุดมการณ์ที่คล้ายๆ กันกับอาตมา ถึงแม้ว่าลาวบ่ได้บวช อยู่เป็นเพศฆราวาสวิสัย แม้นการกระทำมันจะต่างกัน แต่ว่าความคิดมันก็ยังสามารถกลมกลืนไปนำกันได้ กลมกลืนไปนำกันได้ โดยเฉพาะอย่างยิ่งธรรมชาติที่เราได้มาอยู่มาอาศัยอยู่จั่งซี้แล้ว ถ้าสมมุติว่าภายในปีหนึ่งสองปีข้างหน้า พวกญาติโยมญาติพี่น้องอยู่บริเวณแถวนี้ที่ว่าผ่านไปผ่านมานี่ จะแปลกหูแล้วก็แปลกตา แล้วก็คิดอยากมี อยากอยู่ อยากเป็น อยากสัมผัส คือสวนฮักแพง คำว่าสวนนี่มันสามารถเฮ็ดให้พวกเฮาเจ้าข้อยจรรโลงไว้ซึ่งความสุขใจ แต่ธรรมชาติมากเลย คือจั่งเดี๋ยวนี้ ตั้งแต่คราวแต่กี้อาตมาบ่ค่อยสนใจ มันสิเป็นนำช่วงที่ คันสิเว้ามาแล้ว อาตมาก็ขอบคุณเด้อ ขอบคุณหยัง ขอบคุณโควิด ถ้าโควิดบ่มาผ่า ถ้าโควิดบ่มาซอย อาตมาก็บ่ฮู้จักดอกว่าความสุขอันเกิดจากธรรมชาติจั่งซี้ มันเป็นความสุขที่อยู่ใกล้ๆ ตัวเฮานี่เอง นี่ ความสุขที่พวกเฮาเจ้าข้อยแล่นกุลีกุจอหานี่ ดิ้นล้มดิ้นตาย ก็ย้อนความสุขแค่นี้ พ่อใหญ่แม่ใหญ่ แต่ว่าพวกเฮาเจ้าข้อยนี่ มองบ่เห็นว่า แม้กระทั่งอาตมาคือกัน ก็ต่อเมื่อว่าโควิดเนี่ย เอิ้นว่าสร้างวิกฤตให้เป็นโอกาส สร้างวิกฤตให้เป็นโอกาส บ่แม่นว่าสร้างวิกฤตให้เป็นความวิบัติ ถ้าคนสร้างวิกฤตให้เป็นความวิบัติ คนเหล่านั้นจะเป็นบุคคลที่บ่มีอายุ บ่มีกำลัง เบิดอายุ เบิดกำลัง เบิดทุกสิ่ง เบิดทุกอย่าง ถ้าพวกหมู่เจ้าค่อยสร้างวิกฤตให้เป็นโอกาส นี่คือจั่งอาตมานี่ละ อาตมาก็ยอมรับอยู่ว่าตั้งแต่สมัยโควิดบ่ทันได้มาพานี่ อาตมาแทบจะบ่มีเวลาอยู่วัดเลย ก็ต่อเมื่อว่าโควิดมาซอย อาตมาก็จั่งอาตมามีเวลาเป็นส่วนตัวมาก ก็เลยอาศัยปลูกต้นไม้ อาศัยอยู่กับความสุข กับธรรมชาติ หล่อเลี้ยงหล่อหลอมความรู้สึกนึกคิด หล่อหลอมจิตใจของตนเอง จั่งฮู้จัก โอ้ บ่ได้แท้ ขึ้นรถไปเหนือล่องใต้ บ่แม่นไปย้อนหยังเด้ พ่อใหญ่แม่ใหญ่ ไปย้อนแล่นหาความสุข ถึงแม้ว่าจะไปทำหน้าที่แสดงธรรม ไปงานกิจนิมนต์ สนองศรัทธาของญาติโยม ญาติธรรมก็จริง แต่ว่าในส่วนนั้นไปเพื่อหยัง ไปเพื่อว่าที่จะแสวงหาความสุข ที่มันเกิด อยากให้มันเกิดอยู่กับจิตกับใจของตนเองนี่ นี่คือเจตนาจริงๆ แล้ว พวกหมู่เฮาเจ้าข่อยคือกัน ที่เป็นอยู่เดี๋ยวนี้ มีความอดความทนต่อสู้กับชีวิตที่มันลำบากตรากตรำอยู่เดี๋ยวนี้ก็เพื่อหยัง เพื่อว่าเฮาอยากจะมีความสุขแล้วก็รอวันนั้น มันเวลามันเป็นเจอวิกฤตจั่งซี้แล้ว โอ้ บ่ได้แท้ความสุข ที่แล่นหา ดิ้นล้มดิ้นตาย จนมองข้าม จนลืมคิดไปว่า ชีวิตของเฮานี่ มันสิเผชิญกับเหตุการณ์จั่งใดจั่งใดแหน่ มองข้ามไปเลย ขอเพียงแต่ว่าให้ได้มาซึ่งความสุข มันเวลามาอยู่จั่งซี้แล้ว โอ้ย บ่ได้แท้ความสุข มึงอยู่ใกล้ๆ กูนี่น้อ ก็จะแม่นอยู่บ่ไกลเจ้าของจักดีน้อ เบิ่งต้นไม้แต่ละมื้อแต่ละมื้อนี่พี่น้องเอ๋ย ใบที่มันเกิดก่อนมันก็เริ่มเหี่ยว เริ่มแห้ง เริ่มโรยรา เริ่มเหลืองลง ใบที่มันกำลังสิเกิดนี่มันก็เริ่มโผล่ยอด เป็นเครื่องบ่งบอกถึงว่าแต่ละมื้อแต่ละมื้อนี่ ความเปลี่ยนแปลงของต้นไม้นี่ มันสามารถหล่อหลอมความคิดของตนเองนี้ ให้กลมกลืนกับธรรมชาติ โอ้ย บัดเอาเข้าคักๆ แล้ว บ่ได้แท้มึงอยู่กระถางนี่บ่ ความสุขนี่ มันบ่ได้อยู่หม่องอื่นหม่องไกลเลย มีเวลาได้อยู่กับเจ้าของเป็นส่วนตัว คือจั่งมื้อนี้คือกันนั่นล่ะ เบิดมื้อส่วนมากนี่อาตมาก็สิไปพักอยู่จักว่างจักคราว หลังจากนั้นแล้วอาตมาก็สิมาเบิ่ง มาอยู่กับธรรมชาติ กับต้นไม้ ที่ลูกศิษย์ลูกหาที่พวกพ่อแม่ออกปลูกไว้ อาตมาก็ปลูกไว้ อาตมาก็มาอยู่จั่งซั้น บ้านพวกสังกะรี พวกเด็กน้อยก็พากันแล่นเล่นตามประสีประสาของเขา มันก็คนละส่วนมานี่ ลูกเต้าลูกหลานเขาพากันม่วนแล่นเล่นหยอกกัน แต่ว่าเฮาก็เบิ่งลูกเบิ่งหลานไปในโต แต่ว่าในส่วนนั้นก็คือเฮาเบิ่งธรรมชาติที่เฮาเรียนรู้จากวัตถุภายนอก ไปหล่อหลอมจิตใจภายในของตนเอง รู้สึกว่าจิตใจของเฮานี่มันสิมีความสุข ทั้งๆ ที่ฮู้อยู่ว่าจิตใจเฮานี่มันมีความสุข แต่ว่าเฮาก็ฮู้อยู่ว่าในส่วนนั้นความทุกข์ก็เคียงข้างกันมาคือกัน ก็ควบคู่กันมาคือกัน แต่ว่าเฮาบ่สนใจ ทุกสิ่งทุกอย่าง คันสิเว้าถึงว่าดีหรือบ่ดี ขึ้นกับความสนใจของเฮามากกว่า ถ้าเรื่องที่มันดี แม่นเฮาบ่ให้ความสนใจ ในส่วนนั้นก็บ่สามารถที่จะเป็นผลประโยชน์ต่อเฮาได้ มันขึ้นอยู่กับการมุมมองของพวกเฮาเจ้าค่อย ดังนั้นแล้วทุกสิ่งทุกอย่างมันสิมีคุณค่าความหมายต่อชีวิตและจิตใจของตัวเฮานี่ ก็คือมันขึ้นอยู่กับความสนใจในสิ่งนั้นๆ แต่ว่า โอ้ ว่าอาตมาก็เบิ่งลูกเบิ่งหลานมันพากันหยอกกัน คันว่ามันแล่นออกไปตากแดด อาตมาก็บอกให้เข้าฮ่ม ทั้งๆ ที่ปากกับตานี่เบิ่งลูกเบิ่งหลานไปนำ แต่ว่าจิตใจนี่ คือตั้งจิตตั้งใจเบิ่งธรรมชาติ สอนจิตสอนใจของตนเอง โอ้ พระพุทธองค์ พระพุทธเจ้า เพิ่นก็ตรัสบอกไว้แล้วว่า เฮานี่เป็นเพียงแค่ผู้ชี้ทางบอกซื่อๆ เป็นเพียงแค่บุคคลที่ถือโคมไฟ ส่องให้พวกเธอทั้งหลายนี่ ได้เดินตามทางเฮาที่เฮาส่องไปนั่น ให้เธอฮู้จักว่านี่เป็นหลุมเป็นบ่อ เป็นขวากหนาม ให้เธอได้ย่างถูกต้องตามเส้นทางนั้น มาศึกษากับธรรมชาติแล้ว ฮู้สึกว่าจิตใจของตนเองนี่ มันสิเย็น มันสิมีเครื่องอยู่ ย้อนหยัง ย้อนเฮาฮู้จักว่า บัดใดแท้ธรรมชาติของจิต ธรรมชาติของอารมณ์นี่ ถ้าฮู้จักแล้ว เฮาสิบ่ได้ไปสนใจกับอารมณ์ดี กับอารมณ์บ่ดีเลย นี่ล่ะจั่งว่าอาตมาเว้าไปนั่นว่า ทุกสิ่งทุกอย่างมันจะมีความสำคัญหรือบ่ให้ความสำคัญต่อเฮา ก็ต่อเมื่อเฮาให้ความสนใจกับมัน หรือบ่สนใจกับมัน คือจั่งมื้อนี้คือกัน ญาติธรรม ญาติธรรมก็มาหาอาตมาคือกัน อยู่เพชรบูรณ์ เป็นหยังเจ้าว่าซั่น กับปัญหาเดียวนี่ล่ะพี่น้องเอ้ย ที่มันเป็นวิกฤตเดียวนี่ล่ะ กำลังจะกลายเป็นความวิบัติของคนเฮา หลายๆผู้หลายๆคน มันพิไรรำพัน ถึงความเบื่อหน่ายในหน้าที่การงาน และความเป็นมนุษย์ โอ้ พ่อใหญ่แม่ใหญ่เอ้ย เป็นแต่เสียดายโอกาส เป็นแต่เสียดายในการเกิดมาเป็นคน แทนที่พวกเฮาเจ้าข้อย มีหลักธรรมคำสอนของพระพุทธองค์ ของพระพุทธเจ้า เป็นหลักทนโท่อยู่ว่านั่นแหละ เฮาก็น่าจะสร้างวิกฤตให้มันเป็นโอกาส โดยเฮามาได้สัมผัสศึกษาความทุกข์ ความคับแค้น ความยากจนเข็ญใจ เอาสิ่งที่เฮาได้สัมผัสอยู่เดี๋ยวนี้ มาเป็นครูเป็นอาจารย์ สอนเตือนตนเอง ว่าถ้าสมมุติว่า ถ้ามันพ้นจากความวิกฤต พ้นจากสิ่งที่ตนเองได้สัมผัสอยู่เดี๋ยวนี้ มันจะเปลี่ยนจากหน้ามือเป็นหลังมือเลย ส่วนมากคนเฮานั่น คันว่าเฮ็ดดีก็คืออยากได้ดีเดี๋ยวนี้ คันว่าเฮ็ดบุญก็คืออยากได้บุญเดี๋ยวนี้ คันว่าหาเงินก็คืออยาก ฮ่างอยากมี อยากรวยเดี๋ยวนี้ แล้วก็เดี๋ยวนี้ ส่วนมากคนเฮาสิมีตั้งแต่บังคับให้ธรรมชาติ อยู่ใต้อำนาจความรู้สึกนึกคิดของตนเอง ยิ่งดิ้น บ่แตกต่างกันกับปลาติดมอง บ่แตกต่างกันกับปลาติดเบ็ด น้อยนักน้อยหนา ปลาตัวนั้น จะหลุดจากเบ็ด จะหลุดจากมองจากตาข่าย น้อยนักน้อยหนา อันนี้คือกัน คนเกิดมาในโลกนี้ ในเมื่อดิ้น ยิ่งดิ้นยิ่งแน่น ยิ่งดิ้นเฮ็ดยิ่งแฮ่งเป็นเกลียวมัดโตเจ้าของ แฮ่งบ่หลุด เอาไปมาเลยกลายเป็นจบชีวิต อยู่กับดางแห อยู่กับมอง อยู่กับเบ็ด เลยกลายเป็นอาหารของนายพราน ส่วนมาก น้อยนักน้อยหนาที่จะดิ้นแล้วหลุดจากตาข่าย บุคคลที่ว่าดิ้นแล้วหลุดจากตาข่าย ก็คือพวกที่เขาประพฤติปฏิบัติ เป็นโยมผู้หญิงก็ได้ เป็นโยมผู้ชายก็ดี เป็นสามเณรก็คือกัน เป็นพระสงฆ์องค์เจ้าก็คือกัน ดิ้น ดิ้นเพื่อว่าหยัง ดิ้นเพื่อว่าจะให้มันหลุด หลุดออกจากสิ่งที่ตนเองบ่ปรารถนา ก็ต้องอาศัยสติและปัญญา มาเป็นเครื่องสอนจิตสอนใจของตนเอง เป็นครูเตือนตนเอง แต่ว่าอาตมาก็เลยคิดเห็น เคยทำการทำงาน เคยเกี่ยวข้องกันในหน้าที่การงานกับบ่าวเสียงตอด สมัยอาตมาจัดทำรายการธรรมะรับอรุณ ธรรมะรับตะวัน ตี 3 จนฮอด 6 โมงเช้า จันทร์ฮอดศุกร์ เฮ็ดอยู่จั่งซั้น ทำอยู่จั่งซั้น บาดมาสรุปเบิ่งแล้ว ในหน้าที่การงานที่ตนเองได้รับผิดชอบหรือว่าได้กระทำนี้ มันสามารถเป็นหมู่ใจ เป็นเพื่อนใจ ให้แก่ญาติโยม ทุกทิศทุกทาง หลายๆ วัย โดยเฉพาะอย่างยิ่ง วัยชรา โดยเฉพาะอย่างยิ่งวัยอีพ่ออีแม่ แม่ป้าพ่อลุง พ่อใหญ่แม่ใหญ่ ผู้เฒ่าผู้แก่ จะอาศัยการได้ยินได้ฟังจากพ่อแม่ครูบาอาจารย์ มีวิทยุ เปิดวิทยุรับฟัง อาตมาจัดทำรายการธรรมะรับอรุณ ธรรมะรับตะวัน ตี 3 ฮอด 6 โมงเช้า ลุกนึ่งข้าวเป่าไฟ เปิดวิทยุเคียงข้าง สถานีวิทยุ 106.75 เมกะเฮิรตซ์ ป้องไพเรดิโอ สมัยนั้น ก็อาศัยเสียงอาตมานี้ เป็นเพื่อนกล่อมใจ เป็นหมู่คู่ใจ ทั้งที่อาตมานี่ก็ คันสิเว้ามาแล้ว อาตมาก็ทำหน้าที่ตรงจุดนั้น สภาวะทางด้านจิตใจของอาตมานี่ ก็คือขึ้นๆ ลงๆ ตามกระแสคลื่น ทะเลสวยเพราะมีคลื่น ชีวิตที่มันจะราบรื่น เพราะว่ามันมีอุปสรรค คลื่นชีวิตของอาตมาก็ขึ้นๆ ลงๆ บ่แตกต่างกันกับแม่น้ำมหาสมุทร ที่มันถูกลมซัดกระซัดกระส่าย เป็นคลื่นเล็กคลื่นน้อย ซัดแต่ละคลื่นแต่ละคลื่นไปกระทบฝั่งแตกกระจัดกระจายกันไป อาตมาทำหน้าที่ตรงจุดนั้น หลายๆ ครั้งหลายครั้ง หลายๆ คราวถืกคลื่นของอารมณ์นี่ มากระทบจิตใจของอาตมานี่ ไปกระทบอีกฝั่งหนึ่งของจิตของใจ แตกกระจัดกระจายเป็นฟองไฟ จนถึงขนาดว่าเฮามาทำหน้าที่คักปานนี้ พร้อมที่จะมอบความสุขทางด้านจิตใจให้แก่คนคนอื่น จะเป็นจำนวนมากหรือเป็นจำนวนน้อยก็ช่าง แต่ทำไมจิตใจของเรายังถูกคลื่นกระทบ ไปกระทบอีกฝั่งหนึ่ง จนแตกสลาย แต่ว่ามาคิดอีก เบิ่งอีกแบบหนึ่ง ก็คือมันเป็นผลที่พวกหมู่เจ้าข้อยควรที่จะลงทุน เพราะว่าหยัง บุคคลผู้อยู่เบื้องหลังในหน้าที่การงานของตนเอง โดยเฉพาะอย่างยิ่งผู้เฒ่าผู้แก่ ลุกนึ่งข้าวเป่าไฟ เปิดวิทยุ 106.75 เมกะเฮิรตซ์ รอคอยการกลับมาของอาตมา มาได้ยินเสียงอาตมาแล้ว ปรากฏว่าความทุกข์ไม่หมดไป แต่มันทุเลาเบาบาง สามารถรู้จักถึงคุณค่าและความสุขทางด้านจิตใจของตนเอง หลายคนคือกัน มันก็ยังดีอยู่ตั๊วนี่ ถึงแม้ว่าเฮาจะเป็นบุคคลตาบอดทั้งสองข้าง หรือว่าตาบอดข้างเดียว ตาดีข้างเดียว แต่ว่าเฮาเป็นผู้ถือโคมไฟ ส่องให้บุคคลตาดีเดินตามเส้นทาง ให้ฮู้จักว่าหลุมว่าบ่อว่าตอว่าต้นไม้อยู่ไส เพื่อที่จะหลีก บ่ให้ชน บ่ให้เตะ บ่ให้ตำ มันก็ยังไคอยู่ตั๊วนี่ เรามาทำหน้าที่นี้ มันมาคิดเบิ่งแล้ว โอ้ การที่คนเฮาจะเดินทางมายืนอยู่ตรงจุดนี้แล้ว มันก็ต้องมีองค์ประกอบหลายๆ ด้าน หนึ่ง อายุ อายุนี่ก็สำคัญ วัยวุฒิ วัยวุฒิ คุณวุฒิ แล้วก็ธรรมวุฒิ มันก็ต้องมีองค์ประกอบหลายๆ ด้าน ถ้าองค์ประกอบอย่างใดอย่างหนึ่งนี่บ่เกิดขึ้นนี่ ก็แสดงว่าทำหน้าที่ตรงจุดนั้นได้บ่นาน โดยเฉพาะอย่างยิ่งธรรมวุฒิ ปัญญาวุฒิ แม่นสิวัยวุฒิพร้อมปานใดก็ตามซ่าง ถ้าคุณวุฒิบ่มี ก็แสดงว่าบุคคลคนนั้น เกิดก่อนซื่อๆ ถ้าจะเปรียบเทียบใส่ต้นไม้ ก็คือเป็นต้นไม้ที่ตายยืน ไม้แก่นหลอน พี่น้องเอ้ย ถ้ามีตั้งแต่วัยวุฒิ บ่มีคุณวุฒิควบคู่กันนะ คนคนนั้นแม่นสิเกิดมา 70-80 ปี 90 ปีก็ซ่าง บ่แตกต่างกันกับต้นไม้ที่มันยืนตาย ตายยืน มันมาคิดเบิ่งบัดนี้ หน้าที่การงานของตนเอง ตั้งแต่อาตมาไปจัดทำรายการอยู่สถานีวิทยุปองไพเรดิโอ บาดนี้เพลงที่ไตเติ้ลรายการของอาตมานี่ ก็คือบ่าวเสียงตอดลาวเป็นผู้จัดสรรลงเอง ก็คือเพลงของประวัตินางปัตตาจารา จะขึ้นต้นว่าจั่งใดอาตมาก็จำบ่ได้ หญิงหนึ่งกระเซอะกระเซิง สมสารอีหยังนี่ล่ะ เดินเข้าสู่ธรรมสถานอีหยังไปนี่ล่ะ นี่คืออาตมาก็จำได้แน่บ่ได้แน่ เป็นบทเพลงที่มันสะท้อนถึงชีวิตจริงของคน โดยเฉพาะอย่างยิ่งปัจจุบันนี่พี่น้องเอ้ย นางปัตตาจารานี่ อาตมาบ่ได้เลือก และก็อาตมาบ่ได้บอกด้วยซ้ำไป ก็คืออยู่ในอุดมการณ์ แล้วก็อยู่ภายใต้ความคิด แนวความคิดของบ่าวเสียงตอด ก่อนที่อาตมาจะเข้ารายการธรรมารับอรุณ บ่าวเสียงตอดเป็นผู้จัดการ เป็น ผอ. เป็นผู้อำนวยการสถานที่ สถานีวิทยุ แกจะเปิดเพลงประวัติของนางปัตตาจารา อาตมาเข้าไปสู่ห้อง หลังจากเพลงจบแล้ว อาตมาก็จั่งเข้าจัดทำรายการต่อ ได้ยินได้ฟังเสียงเพลงแห่งธรรมะ เสียงเพลงที่มันสามารถสะท้อนแก่ชีวิตของพวกเฮานี่ ถึงแม้ว่าจะมันออกจากเพียงแค่ปากกาด้ามหนึ่ง กระดาษแผ่นเดียว แต่มันก็สามารถเรียบเรียงชีวิตของคน ครบถ้วนอยู่ในหั้น เบิดทุกสิ่งเบิดทุกอย่าง นางปัตตาจาราเอ้ย คันแม่นเจ้ายังมีชีวิตอยู่เดี๋ยวนี้นะ เจ้าสิไปหั้นมานี่เห็นพวกพี่พวกน้องทุกข์ยากอยู่เดี๋ยวนี้ นางปัตตาจารานี่สิยิ้มเยาะเย้ยด้วยซ้ำไป เจ้าทุกข์ส่ำนี้ มันกระจอกเกินไป ลาวสิว่า ข้อยทุกข์ยิ่งกว่าเจ้า ข้อยยังสามารถที่จะมองดูรุ่งอรุณแห่งแสงอรุโณทัยของวันใหม่ได้ เจ้าสุขทุกข์ส่ำนี้ เจ้าสิมาตีโพยตีพายว่าเจ้าทุกข์เหนือยิ่งกว่าคนอื่น เหนือยิ่งกว่าสิ่งใดๆ เจ้าคือกระจอกแท้ คันแม่นลาวยังมีชีวิตอยู่นะ ลาวสิว่าจั่งซี้ ลาวบรรลุธรรมไปแล้ว นางปัตตาจารานั้น นางปัตตาจาราเสียเส้น ย่างฝ่าฝูงชนไป พวกอุบาสกอุบาสิกาที่นั่งฟังอยู่หั่น บางคนก็ไล่ลาวหนีไป หนี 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 เจ้าสิมาหยัง เสื้อผ้าบ่ใส่ นี่มันเป็นธรรมสถาน บ่จักพระภิกษุสงฆ์สามเณร เป็นสถานแม้กระทั่งพระพุทธองค์ พระพุทธเจ้าเป็นประมุขประธาน มันเป็นสถานที่ที่เจ้าบ่สมควรที่จะมาเลย บ่จักวีค้อน บ่จักปาหินใส่ พระพุทธองค์ พระพุทธเจ้าเพิ่นตรัสว่าจั่งใด ดูก่อน อย่าห้ามตัวเขาเลย ปล่อยตัวลูกเรามาเถอะ ปล่อยให้ลูกเรามาหาพ่อเถิด เบิ่งติล่ะพ่อใหญ่แม่ใหญ่ ไผว่าเฮ็ดบุญบ่ได้บุญ ไผว่าเฮ็ดชั่วบ่ได้ชั่ว เอาแม้ ถ้ามันบ่ทันได้ส่งผลนั่น อย่าเพิ่งว่าความชั่วนี่มันสิบ่ส่งผล อย่าเพิ่งเชื่อว่าความชั่วนี่มันบ่มี ถ้ามันบ่ได้ส่งผล คือจั่งไวรัสโควิดนี่ล่ะ ตั้งแต่คราวแต่กี้พวกหมอเจ้าข้อย ไผสิฮู้จักว่ามันมีบ่ แม้กระทั่งโรคที่มันเป็นอยู่นี่ โรคฮา งัวเฮาก็ตาย ควายเฮาก็ตาย แม้กระทั่งหมาก็ตายโดย ย้อนหยัง ย้อนโรค ไผสิฮู้จักว่ามันมี ก็ต่อเมื่อมันเกิดขึ้น เราจึงรู้ว่าสิ่งนี้ สิ่งนี้ มันมีมา เหมือนเวลานางปัตตาจาราไปยืนอยู่ต่อหน้าพระพุทธองค์ ยืนอยู่ต่อหน้าพระพุทธเจ้า พระพุทธเจ้าของเฮาเพิ่นบ่ได้ตรัสอิหยังมากเลย พ่อใหญ่แม่ใหญ่ บุคคลผู้สะสมอบรมบุญญาบารมีมาก่อน ไม่จำเป็นต้องฟังมาก ไม่จำเป็นต้องสอนมาก ไม่จำเป็นต้องเสียเวลาในการเรียนรู้และการเรียนสอน พระพุทธองค์ พระพุทธเจ้าเพิ่นตรัสไว้เพียงแค่ว่า จงมีสติ จงมีสติเถิด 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 แค่นี้ นางปัตตาจาราเนี่ย โอ้โห พ่อใหญ่แม่ใหญ่ เหมือนกับหน้ามือเป็นหลังมือ จากชีวิตที่มืดมนอนตรการ ไร้แสงสว่างส่องทางชีวิต พอได้ยินสุภาษิตคำกล่าวของบุคคลผู้มีบุญญาบารมีเช่นนี้ เธอจงมีสติเถอะ แค่นี้ เปรียบเสมือนว่าดวงจันทร์ปรากฏเกิดขึ้นบนโลกใบนี้เป็นล้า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 นดวง แสงสว่างปรากฏเกิดขึ้นทั้งภายในและภายนอก ตลอดทั้งจิตใจและบุพกรรมตนเองที่เคยสร้างมาก่อน ได้สติแล้วนางปัตตาจาราเนี่ยม้วนลงกับห้องพ่อใหญ่แม่ใหญ่ขวยเขิน มือนางทั้งสองข้างปิดนมทั้งสองเบื้อง ข้างล่างก็เอาขาแนบกันเข้า และพวกญาติโยมที่ได้สดับรับฟังที่เห็นอยู่ในขณะนั้น คิดได้ก็เลยโยนผ้าไปให้นาง โยนผ้าไปให้นาง นางก็ได้ผ้ามาปิดอวัยวะร่างกาย ปิดอวัยวะร่างกายแล้วแก้เขิน แก้อาย นางก็หมอบลงกราบ กราบพระยุคลบาท ในเบื้องพระพักตร์ของพระบรมศาสดา ผู้เป็นพ่อผู้เป็นแม่ทางด้านจิตวิญญาณ ได้บวชเป็นพระภิกษุณี ได้บรรลุธรรมเป็นพระอรหันต์ในกาลไม่ช้านาน พ่อใหญ่แม่ใหญ่เอ้ย อีพี่อีน้องทั้งหลาย ที่พวกหมู่เฮาเจ้าข้อยได้เป็นอยู่อยู่ขณะนี้ ท่านคิดว่าท่านมีความทุกข์คนเดียวอย่างนั้นหรือ ท่านคิดว่าท่านเป็นบุคคลผู้สัมผัสและเจอปัญหาหนักคนเดียวอย่างนั้นหรือ เปล่าเลย คือจั่งบ่าวเสียงตอด ที่แกมาอยู่ที่นี่ แกก็มีความทุกข์ แกก็ยังมีสิ่งที่แกต้องการ มาทดแทนในสิ่งที่มันสูญเสียไป คือคุณงามความดี ซุมื้อนี้ชีวิตไผชีวิตไผ ก็คือต้องรอคอย รอคอยว่าเมื่อไหร่ แสงสว่างจะเกิดขึ้นแก่เรา ปัญญาจะเกิดขึ้นแก่เรา ญาณจะเกิดขึ้นแก่เรา พวกเฮาซุมื้อนี้มีตั้งแต่รอคอย อดทน น้ำตาของชาวไทย ที่มันหลั่งไหลออกมาให้พวกเราได้สัมผัสรับรู้ด้วยกันทุกวันนี้ เราจะรอให้ใครยื่นผ้าซับน้ำตาให้แก่เรา พ่อใหญ่แม่ใหญ่ ชีวิตของพวกหมู่เฮาเจ้าข้อย มักจะมีแต่แนวโหมกระหน่ำแท้ ผีสางดำพร้อย ผีสางดำพร้อย แนวบุญบ่ให้ย้อยให้ก็บ่หย่อน แนวว่าคนขี้ฮ้าย มีแต่ฮ้ายว่าทับถม ชีวิตของพวกเราอยู่ทุกวันนี้ ดิ้นรนปากกัดตีนถีบ มีแต่คนทุกข์ มีแต่คนต้องการความช่วยเหลือ แต่คนที่จะช่วยเหลือคน มันไม่เพียงพอกับปริมาณของคนที่ต้องการคนอื่นช่วยเหลือ แล้วเขาซ่อยเหลือเฮาแล้ว เราจะช่วยเหลือตัวเองได้ไหม นี่คือเป็นคำถามที่บุคคลที่เขาช่วยเหลือเรา เราจะให้คำตอบเขาได้อย่างไร พวกเฮาเจ้าข้อยส่วนมากนี่ต้องการแต่ความช่วยเหลือ ถ้าเขาให้ความช่วยเหลือ แล้วถ้าเขาเกิดคำถามกลับเรามา เราจะเอาหาคำตอบให้เขาได้ไหม ถ้าแม่นอาตมาให้เป็นผู้ให้ อาตมาจะให้พร้อมกับคำถามที่อาตมาให้ไป สิถามว่าจั่งใด ถ้าอาตมาช่วยเหลือ ต่อไปท่านจะช่วยเหลือตัวเองได้ไหม ถ้าต่อไปซ่อยเหลือเจ้าของบ่ได้ ช่วยเหลือตนเองไม่ได้ ต่อให้คนอื่นเขาช่วยเป็นกี่ล้าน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 ครั้ง ก็ไม่มีประโยชน์สำหรับบุคคลผู้อ่อนแอ และพ่ายแพ้ต่อสนามรบ พ่อใหญ่แม่ใหญ่ ตายในขณะต่อสู้ ดีกว่าอยู่อย่างผู้แพ้ แล้วพวกเราอยู่ทุกวันนี้ ทำไมเราไม่เป็นยอดนักรบในสงคราม ชนะอื่นหมื่นแสนหน เดี๋ยวกลับตนเป็นแพ้ไม่แน่หนอ ชนะตนจากชั่วเท่านั้นพอ ย่อมเกิดก่อสุขแท้ แน่นอนเอย อาตมาคึดฮอด คึดฮอดการทำหน้าที่ ที่อาตมากับบ่าวเสียงตอด มอบความสุขทั้งทางด้านสายตา ร่างกาย และจิตใจต่อบุคคลจำนวนมาก คิดเห็น การเสียสละ ความรับผิดชอบ ในสายตาและมุมมองของคนอื่น เขาคิดว่าหน้าที่ และการทำงานของอาตมาและบ่าวเสียงตอด ป้องไพเรดิโอ จะเป็นหน้าที่การงานที่มีเกียรติมียศ และสบายสบาย สบายหรือ แต่หารู้ไหมว่า เบื้องลึกๆ เบื้องหลังในการทำงาน คือมีการต่อสู้กับบุคคลผู้เห็นต่าง คือมีการต่อสู้กับบุคคลผู้เห็นต่าง แต่ก็ต้องมาปรับทัศนวิถีจิตใจของตนเอง ไม่คิดว่าบุคคลผู้เห็นต่างเป็นศัตรูของตัวเอง ปรับทัศนคติและจิตใจของตนเอง มองบุคคลผู้เห็นต่างเป็นครูเป็นอาจารย์ เรียนรู้เป็นวิชา ศึกษาเพื่อที่จะสอนตนเอง ยาก และก็ลำบาก และไม่ใช่จุดมุ่งหมายและแรงปรารถนา ที่ตนเองมาทำหน้าที่ตรงจุดนี้ เพื่อที่จะให้บุคคลทั่วไปเข้าใจ และเห็นพ้องต้องตามกันไปนั้น ไม่เลย แม้สิมีคนเห็นต่าง ก็ยอมรับความเห็นต่างด้วยเหตุและผล เพื่อที่จะมาเป็นครูเตือนจิต สะกิดใจตนเอง จากวันนั้นถึงวันนี้ ใครจะรู้บ้างเล่า ว่าชีวิต ภายใต้ชีวิต ที่คือจิตใจ และจิตใจที่ร้าวลึก และจิตใจที่ลึกๆ ก้นบึ้งของหัวใจ มันเป็นเช่นไร แต่ว่าก็อาศัยกำลังใจของพี่ของน้อง ของญาติธรรมทุกคน คือจั่งอาตมามีโอกาสได้มาจัดทำรายการธรรมะบำรุงจิต ก็ขอบบุญขอบคุณบ่าวเสียงตอดเด้อ ตลอดทั้งแม่บ้านพร้อมกับลูกเต้าลูกหลาน ที่มอบสถานที่ที่มันสัปปายะ ให้อาตมาสามารถ มันเกี่ยวแก่กันได้พี่น้องเอ๋ย อารมณ์และสถานที่ อารมณ์สถานที่ที่มันเป็นไปกับธรรมชาติบริสุทธิ์ บริสุทธิ์จั่งซี้ เป็นเหตุเป็นปัจจัย ให้อาตมาได้หยิบยกสาธก นิทานชาดกเรื่องปัตตาจารา มาให้พวกพ่อใหญ่แม่ใหญ่ได้ยินได้ฟังไปพร้อมๆ กัน เพราะว่าหยัง เพราะว่าความสัปปายะ ทั้งความรู้สึกและสิ่งแวดล้อม ดังนั้นอาตมาขออนุโมทนานำเจ้าของที่เด้อ ป้องไพเรดิโอ บ่ว่าจะเป็นผู้มีหน้าที่เกี่ยวข้องดูแลรักษา และก็อำนวยความสะดวก ที่ให้อาตมาได้มีมื้อนี้ อยู่ดีมีแฮงบุญมาวาสนาส่ง ก็คงจะมีครั้งต่อๆ ไป แต่อาตมาขอบอกกับญาติโยมทั่วๆ ไปว่า อาตมาตั้งใจมาทำหน้าที่ธรรมะบำรุงจิตที่นี่ด้วยใจ อาตมาเอาความรู้สึกที่เกิดจากใจมามอบให้แก่ป้องไพเรดิโอ และพร้อมที่จะเป็นกำลังใจ และมีความสุขใจด้วยกัน ดังนั้นท้ายสุดสุดท้าย อาตมาก็ขออ้างอิงเอาคุณพระศรีรัตนตรัย พุทธานุภาพ ธรรมานุภาพ สังฆานุภาพ อานุภาพแห่งบุญแห่งกุศลทั้งหลายทั้งปวง จ จงมาดลบันดาลให้ชีวิตจิตใจของพวกเฮาเจ้าข้อยญาติธรรม ผู้กดไลค์กดแชร์ ผู้กดรับฟังและรับชม ให้พากันมีความสุข ให้มีความสงบ มีความเจริญทางด้านจิตด้านใจ นำกันทุกท่านทุกคนเทอญ อย่าเพิ่งเด้อ สวิต เดี๋ยว อย่าเพิ่งปิดรายการ มีหยังบ่ พบปะกับญาติธรรม บ่มีหยังครับ บ่มีบ่ ครับ ก็ บ่ ถือว่าเป็นบุญครับ บ่ ถือว่าเป็นบุญเป็นกุศล โอ้ ของผู้ที่สดับรับฟังแล้ว เอาให้โยมเขาได้เห็นนะ เป็นบุญเป็นกุศลของสรรพสัตว์ทั้งหลาย เอา ที่เพิ่นคุ้มครองดูแลอยู่สถานที่ตรงนี้ ที่หลวงพ่อได้มาเทศนาธรรมมื้อนี้ ก็คิดว่าสิ่งดีๆก็คือจะเกิดขึ้นกับพี่น้องที่ได้สดับรับฟังและก็สถานที่แห่งนี้ แล้วก็อุทิศให้ภูมิที่ภูมิฐานนำเนาะ ครับผม ให้เขาได้รับความชุ่มเย็นจากการที่อาตมาก็บ่แม่นว่าอาตมาสิได้เว้าได้ง่ายเด้อ เรื่องประวัตินางปตาจารานี่มันต้องเกี่ยวข้องกับสถานที่ ครับ แม่นอาตมาก็จั่งอาตมาจัดทำรายการอยู่สถานีเฮานั้น อาตมาทั้งๆที่ไตเติ้ลก็คือเพลงนางปตาจารา แทนที่อาตมาว่าสิเว้าเรื่อง เล่าเรื่องประวัตินางปตาจารานี่ แต่ว่าสิ่งรอบข้างมันบ่สัปปายะ ครับ เพราะว่าหยัง เพราะว่าการทำงานของเฮาก็คืออยู่ในโลกสี่เหลี่ยม ครับ มันบ่ได้บรรยากาศจั่งซี้ ดังนั้นมื้อนี้วันนี้อาตมาเลยมาขอทดแทน กับการเวลาที่เฮาทำงานนำกัน ร่วมกันเป็นปีๆ ก็ขออนุโมทนาเนาะเด้อ เอาส่ำนี้เนาะ